তোমার তো কুরুল দুইটা, তে কয়টা করবায়? দুইটা। দুইটা। প্রথম বিয়া করার পরে বউ গেলেগি, তোমার একটা বিয়া করা লাগতো না নি? জি। কয়টা অইলো? দুইটা। বউ কিতা তোমার থইয়া যাইবো নি মনো করো? জানো না? না। হায় হায়। প্রেম করো নি? না। আঞ্জা করে ধরো। তুমি ধরো। ধরো। আর রাগ করো না তে। ও তো, ও ঠিক আছে। ও তো। চাচা তো ধরে, চাচা তোমার খুশি করে। তুমি চাচা ধরো। বুকু আয় ভাই, বুকু আয়। কোথায়? বিএনপি তো? জি। এবার যাবে বিএনপি। জুড়তে বলো। বিএনপি। বিএনপি। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে আমার ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি মিঠাপুরান খাসকরবা। ভিউয়ার্স, আপনারা জানেন, আগে আরো একটা ভিডিও আমি ছাড়ছি মিঠাপুরান, আমি আইয়া পৌঁছেছি, সেই সম্পর্কে একটা ভিডিও দিছি। তারপরে কইছিলাম যে আমার পরবর্তী ভিডিও দেখার অপেক্ষা থাকউক্কা। তো যারা যারা আমার সেই অপেক্ষায় আছলা, আপনাদের আবারও জানাই অসংখ্য ধন্যবাদ। ভিউয়ার্স, এই মুহূর্তে আমি আছি মিঠাপুরান মজলিশপুর। আমার পিছনে দেখরা যে বিশাল বড় হাওর, সেই হাওর দিয়া আমি নৌকা দিয়া আইছলাম, ইঞ্জিলে নৌকা দিয়া আইছলাম। এখন আছি আমি হদপুর টু মিঠাপুরান যে রাস্তা আছে, কাঁচা রাস্তা, সেই রাস্তার ধারেই আছি আমি। ওখান থাকি স্টার্ট, আর যতগুলা সামনে পড়বো, যা যা সামনে পড়বো, আর সেগুলা তুলে ধরবো, আপনারা দেখাইমু। তো আপনারা মজলিশপুর মিঠাপুরান করতে হলে তখন তাহলে অবশ্যই চ্যানেলটা সাবস্ক্রাইব করবা আর কমেন্ট করবা যে আপনার এলাকাত আমি আইছি। আমার উচিত আছলো আমি আরও আগে আইতাম, বাট সময় স্বল্পতার অভাবে আমি আইতাম পারছি না। তো আমরা এখন বর্তমান অবস্থা, মিঠাপুরান বন্যা পরবর্তীকালে অবস্থা এখন আপনারা দেখাইমু, তো লগে থাকুক। ভিউয়ার্স, এই মুহূর্তে আমরা রাস্তা মুখায় আছি, রাস্তা মুখায় হেঁটে হেঁটে যাইরাম। দেখি, আমরা জানি যে ইনো একটা স্কুল আছে, আমরা জানি, আমি স্কুলে একটা ভিডিও বানাইছিলাম, মানে ছাড়ছিলাম। ওই যে বাড়ি দেখা, এই বাড়িতে বন্যার সময় পানি আছলো। আসসালামু আলাইকুম। ভালা আছইন? ভালা আছইন? জি। জি, আপনার গ্রাম? আপনার নাম? আমার নাম তো বদরুল আলম। বদরুল আলম। কিতা করেন আপনি এমনি? এই অবস্থা, একবারে অবস্থা খারাপ দেখি। কামো আছলা? কোন জায়গাত বাড়ি আপনার ঘর? ও, আচ্ছা, ভালো থাকো। ভালা আছইন স্যার? তো আইলাম আবার। তো দেখাত আইলাম বন্যার পরবর্তীকালে অবস্থা কিতা। ভালা আছো তো? ও, আলহামদুলিল্লাহ, ভালা আছি। নাও কার ইখান? আচ্ছা, তোমার ঘর এখন নাই? না, ও তার তো দিছে দাদা। আর যাই আছে। তো ভিউয়ার্স, আরো একটা স্মৃতি মনে পড়ি গেছে। এই যে রাস্তার মাঝে যে আটরাম, এই রাস্তাত আমি এই সময় পানির সময় আছলো, তখন আমি দেখাইছিলাম আপনারে কত ফেক আছলো। যখন পানি হালকা কম ধরছে, তখন দেখাইছিলাম যে কত ফেক আছলো, মানে আঁটু পর্যন্ত ফেক হামাইতো, পাও হামাইতো ফেকর ভিতরে। বাট এখন দেখা তো রাস্তা কি টন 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 অইছে, কত বড় একটা দিঘি দেখরা। এলাকা পুরান মসজিদর সামন। আচ্ছা, ভিডিও খারাপ, কারণ রাস্তা তো আঁকা বাঁকা রাস্তা, আর দ্বিতীয়ত আতো ক্যামেরা, তো ওই হিসাবে একটু ভিডিও খারাপের, আমি সরি আছি, কিন্তু যতটুকু সম্ভব আমি চেষ্টা কররাম যে ভিডিও কাঁপতো না। বে। বে। আমরা এখন যাইমু মজলিশপুর যে স্কুল আছে, এই স্কুলো যাইমু এখন, স্কুল দেখাত। কত পানি আসলো এটার মাঝে, কত পানি। খুব সুন্দর একটা গেম, আমি এই তো গোল হয়ে যাই। ওয়াও। আরে। আস্তা, আস্তা বার খালি, আস্তা বার খালি। সো গাইস, এখন যাইরাম মজলিশপুর যে প্রাইমারি স্কুল, এই স্কুলো যাইরাম। সো লগে থাকউক্কা। স্কুলো একটা স্মৃতি আছে, বন্যার সময় স্কুলে আমার ইয়ে ধরছিল, জুকে ধরছিল আমার ক্যামেরাম্যানরে। আমার ছোট ভাই আসলো আমার লগে ক্যামেরা করাত, তো হেও জুক ডরায়, আমিও জুক ডরাই। তারপরে আমরারে জুকে ধরছিল। ও হইল গিয়া স্কুল। তো নয়া দেওয়া অইছে আপনাদের একটা, সৌজন্যে এমএজি কিবরিয়া চেয়ারম্যান, আর আমরা 1 নং নুরপুর ইউনিয়নের বর্তমান যে চেয়ারম্যান, দুইবারে যে চেয়ারম্যান, জনাব কিবরিয়া সাহেবর পক্ষ থেকে সৌজন্যে একটা দেওয়া অইছে নয়া দুলনা, আপনারা দেখরা। এই সেই স্কুল, বন্যায় প্রচুর ক্ষতিগ্রস্ত আসলো। আমরার স্কুলর যে ম্যাডাম, তাইনও কইছলা বন্যার ভয়াবহতা। স্কুলর মাঠ। তো ভিউয়ার্স, দেখরা আমার খরেদি স্কুল। স্কুলটা তো কইলাম আমার, আমি দেখাইছি আপনারে বন্যার সময় স্কুলো পড়তে কিলা আসলো এই বন্যার সময়। আমি যেনো আছি উবাই, এখানো প্রচুর পানি আসলো, এমনকি ফেনাও আসলো, বা স্কুলর ভিতরে পানি আসলো। বাট এখন আলহামদুলিল্লাহ পানি কমা, যেখন দেখরা যে সম্পূর্ণ সুস্থ, আলহামদুলিল্লাহ। ইনো পানিও নাই, পানি অনেক লামাত, অনেক লামাত লামছে পানি। তো ভিটা উঁচা থাকায় এখন আর ইনো পানি নাই। তবে হ্যাঁ, আমরা যতটুকু পারি আমি আরো দেখাইমু আপনারারে, আপনারা লগে থাকবা। আমার খরেদি দেখরা পিছে দুইটা ভাই খেলের। ভালা আছইন নি হকল? ও ভাই আও, কান্দা দাও। ওয়ালাইকুম আসসালাম। তোমার নাম কিতা? মুজিবুর রহমান আদিল। মুজিবুর রহমান আদিল। নাদিল। নাদিল? জি। আচ্ছা, তোমার নাম কিতা? রেহান আলী। রেহান আলী, সামনে ইকটা কিতা? কুরুল। কুরুল? জি। কুরুল কেনে? কুরুল কয়টা তোমার? দুই। একটা, দুইটা। তো তুমি কয় বিয়া করবা? হ্যাঁ? এক বিয়া? কে কইছে? শিওর নি? না। তে কয়টা বিয়া করতায়? একটা। তে কুরুল মানষে কইছে নি, কুরুল দুইটা অইলে দুই বিয়া করে। তে তুমার তো কুরুল দুইটা। এক বিয়া। তে এক বিয়া তুমি কিলা করবায় তে বুঝাও আমারে। প্রথম বিয়া করার বউতুন তুমার তেগে যায় গি, তখন কিতা করবায়? আর বিয়া করমু। তে তো তুমার দুইটা অই গেছে। হ্যাঁ? প্রথম বিয়া করার পরে বউ গেলে গি, তুমার একটা বিয়া করা লাগতো না নি? জি। কয়টা অইলো? দুইটা। কইছি দুইটা? জি। শিওর তো? জি। তো বউ কিতা তুমার বউ তুমারে থইয়া যাইবো নি মনো করো? জানি। জানো না? না। হায় হায়। প্রেম করো নি? না। কেনে? স্কুলো পড়ো নি? জি। কোন ক্লাসে? ফোরো। ওই স্কুলো নি? জি। স্কুলো প্রেম টেম নাই নি? কোনো বন্ধুর লগে মাতো না নি? না। কেনে? তে কে তুমার কাছে? আমার ভাই না। আপন ভাই নি? জি না। চাচা ভাই। এক লগে পড়ো নি? জি না, আমি তো নাইনো। নাইনো? জি। বাহ, ঠিক আছে, বাহ। এই স্টাইল দিলেই তো স্টাইল দেখেন সাইকেলে। ওই স্কুলো স্টাইল। নাইনো কোন স্কুলো? জি, খাদিমপুর স্কুলো। আছে নি কেউ? জি না। জি না। কেনে নাই? এমনি। গুয়া খাওয়ার লাগি নাই? জি। কিন্তু গুয়া খাওয়া পয়েন্ট ভালা পায় না। জি। সিগারেট খাইলে মানা যায়। জি। গাঞ্জা খাইও? জি। মদ খাইও? জি। বাংলাটা খাইও? জি। পান খাইও না? দেখাইও না, দেখাইতে পারে না। সিগারেট খাও নি? জি না। পান খাও নি? পান খাই। পান কেনে খাও? পান খাও যেটা, পান খাও যেটা, সিগারেট খাও যেটা। জি না, সিগারেট একটা, পান একটা। দাঁত দেখরায় নি? দাঁত একবারে গেছে। লাল। তো তুমি তো নিয়ে এসে রে, তোমার সামনে কুরুল, পিছনে কুরুল, সামনে কুরুল। তোমার কিতা খবর? না, এটা আমি আজকে চলাত। বিগড়াইল আজকে? জি ভাই। বিগড়াইল কেনে বা? তারা দুইজন আজকে মাইর করছে। ফাইট অই গেছে নি? জি ভাই, ফাইট অই গেছে। তোমার এ মারছে নি? জি ভাই। মারছে নি? দুইগো এখানো বসেন দেখি। এখানো বস। না, দুগো মাঝে বড় কে? সখিতা হে। ভাতিজা। তোমার চাচা নি? জি। চাচা ভাতিজা মাইর লাগছে বা। চাচা তো ভাতিজারে শাসন করছে। ও বা, তোমার চাচা তো তোমার শাসন করছে, তুমি রাগো কেনে? না, ভাতিজা চলাইল বেশি। ভাতিজা বিগড়াইল বা, চাচা কিতা করতে? ভাতিজা বিগড়াইল, ভাতিজা খুশি করো। আঞ্জা করে ধরো। তুমি ধরো। ধরো। আর রাগ করি না তে। ও তো, ও ঠিক আছে। ও তো। চাচা ধরো, চাচা তোমার খুশি করে, তুমি চাচা ধরো। ও চাচা, সরি, আর রাগ করতাম না, কইলাও। চাচা একবার কইলাও, চাচা, সরি, আর রাগ করতাম না, কইলাও। কইলাও তে। কইলাও। কইলা। চাচা, এটা মায়া দিলাও। দিলাও, এটা মায়া দিলাও। হইছে। আর রাগ নি? ও জি না। ঠিক আছে তো? ঠিক আছে, তোমার চাচার যে ভাতিজা যে রাখবা, তুমি ইলা হাক দিও না। ঠিক আছে নি? আর সো ভিউয়ার্স দেখলা আমার সে ছোট ছোট ভাই ভাতিজা চলে মাতলাম। আমার চিনছো নি কে? আমারে আর দেখছো নি কদিন? না, ফেসবুকে তো দেখলাম না আপনারে। ফেসবুকে আমারে দেখছো নি? জি না, আপনার আইডি নাম কিতা? জুবাল আহমদ মাহের ফেসবুক আইডি, আর ইউটিউব চ্যানেল লাগে আমরা সিলেটি ব্লগার। তোমাকে আমরা যে বন্যার সময় ভিডিও বানাইলাম, দেখছো না নি? জি না, দেখছি না। হয়তো ফোন নাই, দেখছো না। না, ফোন আছে আমরার। আছে নি? দেখছি না। তে গিয়া সার্চ মারবা আমরা সিলেটি ব্লগার। আচ্ছা। অথবা জুবাল আহমদ ব্লগ। ঠিক আছে? জি। ঠিক আছে, ভাতিজা ঠিক আছে নি? ভাতিজা এখনো ফুলাত। বাপরে বাপ, কে পাওয়ার দেখাইন শরীল। ওই তো মুখ দিয়ে বেটা কিতা করে। তে কিতা কও, স্কুলো পড়ো নি? জি। কোন ক্লাসো? ওয়ানো। ওয়ানো পড়িয়া তোমার অত রাগ নি? তে ফাইভো উঠলে কিতা করবা? আওয়ামী লীগ না বিএনপি? আওয়ামী লীগ। আওয়ামী লীগ? না। নাই নি? তে কিতা তুমি বিএনপি নি? তুমি কিতা? আওয়ামী লীগ। তুমি কিতা? বিএনপি। বাঘর বাচ্চা। বুকুয়া ভাই, বুকুয়া। বুকুতা। বিএনপি তো? জি। এবার যাবে বিএনপি। জুড়তে বলো। BNP. BNP. So viewers, ইনো বিএনপি কয়জন? দুইজন নি? বিএনপি দুইজন, আওয়ামী লীগ একজন। পারতা না, তাহলে মাইরো। মাইর করিও না, বুঝছো নি? তাহলে পারতা না, বিএনপি করে দাও, বিএনপি ফাইন লইগা শক্ত ফাইন। ঠিক না নি বা? জি। তো ভিউয়ার্স, আমরা স্কুল আইলাম, কিছু মজা করলাম। তো দেখরা যে স্কুল, এটা কিতা চালু করইন নি? স্কুল চলে? এটা দুলনা একটা দিছে নাই নি? না আর কোনটা আছে? ও আচ্ছা, okay, fine. So viewers, আমরা এখন আর একটু সামনে যাইমু, সামনে গিয়া দেখমু যতটুকু সম্ভব দেখা যায়। মাইক ফোনটা লাগাইলে। ওকে। আসলে গরমও দের। হে কিতা কয়, দুখান বিয়া করছে, ওখান কইবে। তার, হ্যাঁ? আর তুলে টেকা দিতে হইবে। টেকা দাও। না, না, টেকা দিতে হইবে।